హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్. నేను లాస్ట్ వీడియోలో చెప్పాను కదా, బ్యాచిలర్ లైఫ్ని ఎంజాయ్ చేస్తామని. ఎంజాయ్ మాట పక్కన పెడితే సరదా అయితే తీరిపోతుంది. కమింగ్ టు దిస్ వీడియో, బ్యాచిలర్స్ కుకింగ్ రెసిపీ 1. మార్నింగే లేచి బ్రేక్ఫాస్ట్ కంప్లీట్ చేసేసాము. పక్కింటి అక్కని సైకిల్ అడిగి చికెన్ తెచ్చుకున్నాం. 1/2 kg చికెన్ తీసుకొని దాన్ని బాగా వాష్ చేసి మ్యారినేట్ చేసి పక్కన పెట్టాం. ఈలోగా దానికి కాంబినేషన్ రసం కూడా చేసుకున్నాము. అవుట్పుట్ గురించి ఆలోచించలేదు, చేసుకుంటా పోయాం అంతే. టేస్ట్ విషయానికి వస్తే మాత్రం అమ్మ చేసినంత కాకపోయినా పర్లేదు, తినేయచ్చు. ఒక్క విషయం అయితే మాకు బాగా అర్థమైంది, బ్యాచిలర్స్గా ఉండడం అంత ఈజీ కాదని. అండ్ దట్స్ ఇట్ ఫర్ టుడే గాయస్. హోప్ యూ గైస్ లైక్ ఇట్. థ్యాంక్ యూ. బాయ్.